กลายเป็นกระแสฮือฮาขึ้นมาทันที ในเมื่อค่าจ้างขึ้นเวทีของธิดาลาวในค่ำคืนที่ผ่านมานี้ เป็นสร้อยทองคำน้ำหนักน่าจะ 1 บาทจากพระอาจารย์วัดพระธาตุหนองบัว ทักทายสวัสดี FC แฟนคลับของน้องธิดาลาวหมดสุผู้สุคนก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวดีๆ เป็นเรื่องราวที่น่าตื่นตกใจ บ่คิดบ่ฝันว่าทั้งพระอาจารย์จะมีความเมตตากรุณาต่อศิลปินตัวน้อยก็คือน้องธิดาลาวนั่นเอง ด้วยความว่าครอบครัวศรีวิไลกับน้องธิดาลาว ก็เป็นครอบครัวหนึ่งที่ใจบุญสุนทาน มีงานวัดงานวาอยู่ไส ขอเพียงแต่วัดเอิ้นหา เอิ้นใช้บริการ เป็นงานฟรีเกือบทุกงาน แต่เขาเจ้าก็พากันไป พากันขึ้นไปฮ้องรำทำเพลง ช่วยเวียกช่วยการช่วยงาน โดยบ่เรียกฮ้องค่าตอบแทนใดๆ ทั้งสิ้น เฮ็ดมาหลายครั้ง เฮ็ดมาหลายคราว เฮ็ดมาหลายวัด จนกระทั่ง มื้อคืนที่ผ่านมานี่ อยู่ทางอุบลราชธานี น้องธิดาลาวก็ได้ขึ้นเวทีใหญ่ของซานเล่าบันเทิงศิลป์เป็นครั้งแรก ก็ย้อนด้วยความเมตตากรุณาจากพระอาจารย์เช่นเดียวกัน ที่ขอทางวง ให้มาขึ้น ทางวงเพิ่นก็ประกาศศิลปินรับเชิญ ถึงแม้นว่าเวลาจะน้อย เพิ่นก็ได้ฮ้องตั้งว่าสองเพลง อยู่ที่วัดพระธาตุหนองบัวตั้งว่าสองคืน คืนแรกก็ขึ้นเวทีน้อย เป็นหมอลำซิ่ง แต่พวกเจ้าฮู้บ่ ได้ทิปหน้าเวทีเต็มอาญะ แต่ครอบครัวศรีวิไลก็ได้มอบให้กับวัดเป็นการทำบุญ แต่ค่ำคืนที่ผ่านมานี่พวกเจ้าฮู้บ่ สิ่งที่วัดตอบแทนน้องธิดาลาว โอ้ มันยิ่งใหญ่มหาศาลหลาย เป็นสร้อยทองคำเส้นแรกในชีวิตตั้งแต่ก้าวขามาอยู่พื้นแผ่นดินประเทศไทย แล้วได้จากผู้ใดบ่ได้ ได้จากพระอาจารย์อยู่ที่วัดพระธาตุหนองบัว อันนี้ก็ถือว่าเป็นค่าจ้างที่มาช่วยเวียกช่วยการช่วยงานทางวัด เป็นเวลาสองคืน เนาะ สองคืนสามมื้อ คันสิว่านะ สองคืนสามมื้อเด้ เช้ามื้อนี้ยังบ่แล้วเด้ ได้เงินมาลงมาลัยมื้อคืนนี้ก็มาเฮ็ดต้นกันลอน เอาเงินมาเสียบใส่เป็นต้นเป็นต้น ต้นกันลอน ไปมอบให้วัดมื้อนี้อีกตอนเวลา 11 โมง เห็นบ่ล่ะ สิ่งที่ครอบครัวศรีวิไลเฮ็ดให้กับวัดก็ยิ่งใหญ่มหาศาล น่าจะได้บุญหลาย เนาะ เฮ็ดด้วยใจบุญกุศล สิ่งที่วัดตอบแทนมาก็ โอ้โห เกินคาดหมาย ที่ทุกคนจะคิดพิจารณา คันกรณีว่าสร้อยทองคำ 1 บาทเป็นเงินกีบก็เท่าใดแล้วพวกเจ้าว่า 50 ปลายกว่าล้านกีบ ถ้ามาสมเทียบใส่เงินเดือนอยู่ทางฝั่งลาวนี่นะ เงินเดือนคนทั่วไป หาเงิน 2 ปีจึงสิได้เงิน จึงสิได้สร้อยทอง 1 บาท แต่ทางพระอาจารย์ ด้วยความเมตตากรุณา จัดให้ธิดาลาว ธิดาลาวยังบ่เชื่อเด้ ของปลอมหรือว่าของแท้ว่าซั่นเด้ โอ้ย ทางครอบครัวศรีวิไลญาติกันเอาตั๊ว คันเจ้าว่าของปลอมเอามาให้ข้อยนี่ เอามาให้ข้อยนี่ ว่าซั่นเด้ โธ่ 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 เกินความคาดหมาย งึด นี่แหละเขาเอิ้นว่าทำดีได้ดี นี่แหละทำชั่วได้ชั่ว ครอบครัวศรีวิไลทำดีมาตลอด ทั้งพระอาจารย์ก็มอบสิ่งดีๆให้ รายละเอียดให้ทุกคนไปชมคลิปนี้สั้นๆซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป บางกอกโอ้ เอาเปิดเบิ่งดูเท่านี้ หลวงตาเอายังไง จักสลึงค่ะ เบิ่งซะก่อน เบิ่งซะก่อนก่อน หนูทายเลยว่า 2 สลึง เปิด จริงเหรอ โอ้ย ของแท้เหรอคะ ปอม ลุกมา มา มา บางกอก หลังจากคลิปสั้นๆ คลิปนี้ได้เล็ดลอดออกมาอยู่ในสื่อสังคมออนไลน์ FC แฟนคลับ ทั้งสองฟากฝั่งแม่น้ำของ ป๊า หลั่งไหลกันเข้ามาคอมเมนต์แสดงความดีใจกับน้องธิดาลาวด้วยว่าซั่นเด้ คอมเมนต์นี้บอกว่า นี่ละคนเก่งธิดาลาว ผู้ต่อมาก็บอกว่า โอ้ ว่าซั่น ฮ้องเพลงถูกใจ หลวงพ่อบ่ให้รางวัล คนสร้างฝันคักแท้ ธิดาลาว จักสลึงละบัดนี้ ว่าซั่น โอ้ ข้อยเบิ่งเป็นบาทพุ้นละติ ผู้นี้บอกว่า โอ้ คนลาวเด้อ หลวงตาให้คำก้นถุง ต่อไปธิดาลาวจะมีคำเพิ่มขึ้น ว่าซั่นเด้ เคยเห็นแต่เงินขวัญถุง อันนี้เป็นคำขวัญถุงบ่ได้อาจารย์ให้ รางวัลของคนเก่งธิดาน้อย ว่าซั่นเด้ ดีใจกับลิงสมุยที่ได้ของขวัญจากหลวงตา ผู้ต่อมาก็บอกว่า ดีใจกับลิงน้อย ดีใจนำเด้ออีหล่าน้อย ว่าซั่น สุดยอดอีหล่าน้อย เก่งที่สุดเลยลิงน้อย ว่าซั่นเด้ เสียงหัวคนเป็นพ่ออบอุ่นมากๆ ลิงน้อย โชคดีมากๆ ว่าซั่นเด้ น้องยังเด็ก บางทีพูดอะไรอาจเกินไปบ้าง ว่าซั่นเด้ คนนี้บอกว่า ดีใจนำหล่าน้อยค่ะ ชุดน้องสวย ส่งร้านไหนแม่เพิ่ง ว่าซั่นนี่ สั่งร้านไหนแม่เพิ่ง ว่าซั่นนี่ คนต่อมาก็บอกว่า สุดยอด ว่าซั่น ดีใจนำอีหล่าเด้อ ดีใจนำอีหล่าเด้อ ว่าซั่น ปังมาก ดีใจนำลิงน้อย ว่าซั่น ป๊า คอมเมนต์ขึ้นมาหลายแท้ เป็นร้อยพุ้นตัวนี้นะ ท่านผู้ชม FC แฟนคลับ คอมเมนต์เป็นร้อย สำหรับคอมเมนต์ให้พวกเจ้าไปไล่อ่านกันแล้วกัน FC แฟนคลับ ผู้ใดสิบ่ดีใจ บางคนถึงขั้นอิจฉาพุ้นแหละ ฮ้องเพลง 2 คืนเนาะ คันว่า 1 บาทก็ได้ 50 กว่าล้าน หาใสได้ในประเทศลาว ต้องไปฮ้องเพลง ฮ้องแต่ละคืนนี่ก็สิได้อยู่ประมาณ 5-6 แสนนี่แหละ อยู่ทางฝั่งลาว แต่น้องธิดาลาวได้ 50 กว่าล้าน ด้วยความเมตตากรุณาของหลวงปู่ของหลวงตา ที่เพิ่นเห็นครอบครัวศรีวิไลมาช่วยงานฟรีๆ ให้ เพิ่นบ่มีอีหยังจะมอบให้ ก็เลยมอบเป็นสร้อยทองให้กับน้องธิดาลาว ยกมือขึ้นเหนือหัว สาธุท่าแม่ FC แฟนคลับ ไผกดไลค์กดแชร์ ขอให้ร่ำให้รวย ขอให้โชคให้หมาน ไผมีคำคิดคำเห็นแนวใด ส่งข่าวมาทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี